హాయ్ వ్యూవర్స్, వెల్కమ్ బ్యాక్ టు ఎంఎన్ఆర్ కన్స్ట్రక్షన్స్ యూట్యూబ్ ఛానల్. ఈరోజు వీడియోలో వచ్చేసి వెస్ట్ ఫేసింగ్ హౌస్ ప్లాన్ అనేది ముందుకు తీసుకొచ్చాను. 40 ఫీట్ల పొడవు 50 ఫీట్ల వెడల్పు గల స్థలంలో ఈ ప్లాన్ అనేది ప్రిపేర్ చేసాం. టోటల్ ఏరియా వచ్చేసి 222 చదరపు గజాలు వస్తుంది. 100% వాస్తుతో ఈ ప్లాన్ అనేది డిజైన్ చేసాం. ప్లింత్ ఏరియా వచ్చేసి 27 ఫీట్ల పొడవు 39 ఫీట్ల వెడల్పుతో 1053 చదరపు అడుగులు వస్తుంది. సెట్ బ్యాక్స్ వచ్చేసి వెస్ట్లో 6 ఫీట్ల స్థలం ఉంటుంది. ఈస్ట్లో వచ్చేసి 4 ఫీట్ల స్థలం ఉంటుంది. నార్త్ వైపున 11 ఫీట్ల స్థలం ఉంటుంది. ఇది విశాలంగా బాల్కనీ అనేది వస్తుంది. అలాగే మనకి కార్స్ కూడా వెహికల్స్ ఏమైనా ఉంటే ఈజీగా మనకి పాస్ అవ్వడానికి ఉంటుంది. నార్త్ వైపున చాలా స్పేసియస్గా అనేది స్థలం ఉంటుంది. అండ్ సౌత్ వైపు వచ్చేసి 1.5 ఫీట్ ఖాళీ స్థలం అనేది వస్తుంది. ఇక మనం రూమ్లు కానీ డోర్స్ కానీ విండోస్ యొక్క డీటెయిల్స్ చూసినట్లయితే లివింగ్ రూమ్, హాలు, డైనింగ్, పూజ, కిచెన్, చిల్డ్రన్ బెడ్రూమ్, మాస్టర్ బెడ్రూమ్ అనేది ఈ ప్లాన్లో డిజైన్ చేసాం. లివింగ్ రూమ్ వచ్చేసి 11 ఫీట్ల 6 ఇంచుల పొడవు 8 ఫీట్ల 10 ఇంచుల వెడల్పుతో లివింగ్ రూమ్ ఉంటుంది. హాల్ వచ్చేసి 11 ఫీట్ల 6 ఇంచుల పొడవు 18 ఫీట్ల 6 ఇంచుల వెడల్పుతో హాల్ అనేది వస్తుంది. మనకి లివింగ్ రూమ్ టు హాల్ టు డైనింగ్కి ఇచ్చాం. డైనింగ్ వచ్చేసి 11 ఫీట్ల 6 ఇంచుల పొడవు వస్తుంది. 9 ఫీట్ల 4.5 ఇంచుల వెడల్పు వస్తుంది. పూజా రూమ్ వచ్చేసి డైనింగ్ నుండి పూజకు వచ్చేటట్టుగా ఉంటుంది. ఇది కిచెన్కి డైనింగ్ మధ్యలో ఇవ్వడం జరిగింది. ఇది కూడా చాలా మంచి సైజుతో కంఫర్టబుల్గా పూజా రూమ్ అనేది డిజైన్ చేసాం. 4 ఫీట్ల పొడవు 5 ఫీట్ల 6 ఇంచుల వెడల్పు అనేది వస్తుంది. కిచెన్ వచ్చేసి 8 ఫీట్ల 7 ఇంచుల పొడవు 9 ఫీట్ల వెడల్పుతో కిచెన్ అనేది డిజైన్ చేసాం. అండ్ చిల్డ్రన్ బెడ్రూమ్ 12 ఫీట్ల పొడవు 10 ఫీట్ల వెడల్పు వస్తుంది. కంఫర్టబుల్ సైజులో ఉంటుంది. మాస్టర్ బెడ్రూమ్ వచ్చేసి 13 ఫీట్ల పొడవు 11 ఫీట్ల వెడల్పుతో చాలా స్పేసియస్గా వస్తుంది. అండ్ చాలా నీట్గా ఉంటుంది రూమ్ వచ్చేసి. దీనికి కూడా అటాచ్డ్గా బాత్రూమ్ ఇచ్చాం. చిల్డ్రన్ బెడ్రూమ్ కూడా అటాచ్డ్గా బాత్రూమ్ అనేది ఇచ్చాం. ఇదండి మరి రూమ్స్ యొక్క డీటెయిల్స్. అండ్ ఎక్స్టీరియర్ వాల్స్ 9 ఇంచుల మందంతో వస్తాయి. పార్టీషన్ వాల్స్ 4.5 to 5 ఇంచుల మందం అనేది పెట్టుకోవచ్చు. అంటే దీనికి వాకబుల్ గేట్ అండ్ కార్ పార్కింగ్ కోసం గేట్ అనేది, అంటే కారు వెళ్ళడానికి రావడానికి ఒక పెద్ద గేట్ అనేది ఇవ్వడం జరిగింది. ఫ్రంట్లో వచ్చేసి 30 ఫీట్ల రోడ్ అనేది వస్తుంది. మరి ఇది ప్లాన్. మనకి ఎలివేషన్ వచ్చేసి వెస్ట్ వైపున వస్తుంది. ఈ ప్లాన్ అనేది చాలా కంఫర్టబుల్గా ఉంటుంది అండ్ చాలా నీట్గా ఉంటుంది. కట్టుకోవడానికి ఇంకా బ్యూటిఫుల్గా కనబడుతుంది. మరి ఇది ఫ్రెండ్స్ ఈరోజు వీడియో. మీకు ఈ ప్లాన్ నచ్చినట్లయితే తప్పకుండా యూజ్ చేసుకోవచ్చు. అలాగే ఈ ప్లాన్ నచ్చినట్లయితే మీ ఫ్రెండ్స్కి కానీ ఫ్యామిలీ మెంబర్స్కి కానీ షేర్ చేయండి. మా ఛానల్ని మొదటిసారి చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. మీకు ప్లాన్స్ ఏమైనా కావాలనుకుంటే మాకు కామెంట్ రూపంలో కానీ మా వాట్సాప్ నెంబర్ కానీ తెలియజేసినట్లయితే మేము తప్పకుండా మీ ప్లాన్స్ అనేది తయారు చేయడానికి ప్రయత్నిస్తాము. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్.